ދަތުރުވެރިކަމާ ދެކޮޅަށް އިންޑިއާއިން ކުރާ މަސައްކަތުގައި ދިވެހިރާއްޖެއިން ފުރިހަމައިން އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމަށް ދިވެހި ޚާރިޖިއްޔާއިން ހާމަކޮށްފި. ޝްރީލަންކާގެ ސްނައިޕަރަކު ގެނެސްގެން ރައީސް އަބްދުﷲ ޔާމީން އަވަހާރަކޮށްލަން ރޭވި ކަމަށް ބުނެ، ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބާ އިތުރު ތިން މީހެއްގެ މައްޗަށް އުފުލާފައިވާ ދައުވާއާ ގުޅުންހުރި އެއްވެސް މައުލޫމާތެއް ނޭނގޭ ކަމަށް ބުނެ، އެ ދައުވާ ސާބިތުކުރުމަށް ދައުލަތުން ހުށަހަޅާފައިވާ ސިއްރު ހެކީންގެ ތެރެއިން ދެ މީހަކު ހޯމަ ދުވަހު ކޯޓުގައި ހެކިބަސް ދީފި. ދިވެހި ސަރުކާރުގެ ވައްކަމާ ޚިޔާނާތުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ޑޮކިއުމެންޓްރީ ސްޓީލިން ޕެރެޑައިސްގެ އެއް ޕްރޮޑިއުސަރ ވިލް ޖޯޑަނަށް މަރުގެ އިންޒާރު ދީފައިވާ މައްސަލަ ބަލަމުން ގެންދާ ކަމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ބުނެފި. އަންނަ މަހު 1ން ފެށިގެން ބިދޭސީން ރާއްޖެއިން ބޭރަށް ފޮނުވާ ފައިސާއިން ރެމިޓެންސް ޓެކްސް ނަގަން ފަށާނެ ކަމަށް މޯލްޑިވްސް އިންލޭންޑް ރެވެނިއު އޮތޯރިޓީ